쪼롱아 아이고 쪼롱아 새끼 아이고 귀여워 쪼롱이 너 여기 주인 어디갔나 너 여기 찾아봤지? 여기 막 둘러보더라 내가 없을때 보니까 왜 안오나 그랬지? 왜 와서 먹이 안주나 그랬지? 쟤가 자는거 봐 새끼 품느라고 아이고 기특하기도 하지 아이고 귀여운 새끼들 자 잠만 자네 새끼 다 보여줘 새끼 다 보여주면 언제 새끼 보나 아이고 오니까 다 태어났네 얼른 먹여 옳지 엄마가 준 닭고기야 옳지 막내 줘야 되는데 막내가 어디갔니? 막내 저기 끝에 있네 저기 이쪽에 아이고 지금저기 먹지도 못할텐데 막내도 빨리 줘라 막내가 앞에 나와야되는데 막내가 너무 작아 아이고 얘가 다섯번째 눈치잘먹네 저 막내 저 막내 좀 줘라 막내가 힘을 내야되는데 막내가 힘을 내야되서 막내가 힘을 내야되서 여기 뒤에 숨어서 막내가 힘을 내야되는데 제가 막내인가 어디갔어? 하나 둘 셋 넷 다섯 아이고 저기다 어 안에 여섯 여섯 저 안에 숨었다 옳지? 어이구 장해 우리 쪼롱이 엄마는 우리 쪼롱이 엄마는 아이고 장하기도 하지 너 막내가 매길 줄 알아야되는데 골고루 야 야 나는 이거 너 막내 줄라고 잘라왔는데 니가 먹으면 어떻게 해 막내 줄라고 가져온거야 야 아니 너는 니가 너 주던거 줘 저 막내는 줄 수도 없다 막내를 거기 속에 숨어서 빼낼 수도 줄 수도 없고 그럼 니가 먹어 거를 아이고 그럼 주는구나 그거 받아서 하나 이거 이거 다 치우고 이거 아니 없어 이제 니껄로 줘 그렇지 이제 막내가 보다 쟤 얼른 줘 쟤 얼굴 올라왔어 얼굴 에휴 또 쟤가 뭐해 그렇지 각자 누른다 할아버지 이렇게 맞게 단독 이제 먹은 야무지 오늘 저번에 저번에 사과 손 넌 저번에 훈연 저번에 저번에 스텔 저번에 머리가 차 엄청난다 얘 줄 큰애랑 새끼 줘야 되는데 옳지 막내도 먹었다 막내도 먹었어 기특하네 먹으니까 다 먹여 알았지 그렇지 너도 먹고 고기 많으니까 돌은 어떡하니 돌 엄마가 다 치워줘야지 알았어 어이구 착해 우리 쪼롱이 예쁘기도 하지 아이구 기특해 얼른 또 먹여 너도 먹고 여기 있는 거 더러운 거 치워줘도 돼 얼른 먹어 먹어 GUY Cop 누구ited 들어간 거 우리쌋 우리 다 먹지 우리 어 Grey 우린 켓